สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 31 เดือนพฤษภาคม 2026 พี่น้อง เข้ามาเลาะเบิ่งกล้า ที่ตกไว้ดำนาเนาะ ก็สิประมาณนี้พี่น้องเอ้ย กล้าปีนี้อยากห่างแน่ มันบ่อยากเกิดขนาดอันนี้นะ เขยหล่าหว่านใส่จนว่าลีลอเด้ หว่านหลาย จนสิเป็นสอบหนึ่งตานี่ บัดแล้วเพราะว่าห่าง แม่นอันนั้นกะหว่านสองตา ตัวนั้นกะห่างคือกัน ตอนหว่านนะคิดว่า โอ้ย จีมๆกันอยู่ แนวใดกะซ้ำสิถี่ ว่าเอาถี่ๆลงจังพอนาไว คิดว่าพี่น้อง บัดพอมันเกิดเพราะว่า ห่างกระจ่างกระจิงเลย นี่คันมันได้ซ้ำแถวแนวนี้นะ พอโอเคนี่ พอดีงาม มาแล้วมันก็พอดีเป็นกีบงามซ้ำนี่ แต่ว่าทางกลางมันตี้ห่างอะไรหรอ แต่รวมแล้วก็ไฮ่นี่สิงามที่สุดแล้ว กล้าปีนี้นะเนาะ ในบริเวณนี้นะ นอกจากสิตกหม่องใหม่อีก คันชุมนี่นะหมดแล้ว มีเท่านี้แหละ ไฮ่นี่งามที่สุด ได้ตกวันที่ 22 ได้อาทิตย์หนึ่งแหละพี่น้อง อาทิตย์หนึ่ง อาทิตย์ปลายแหละ มื้อนี้วันที่ 31 ใกล้สิได้ดำเลยเด้นี่ วันที่ 20 นี่ก็ดำ คันมีน้ำได้ คันฝนตกเนาะ วันที่ 20 เดือนหน้านี่ก็ดำแล้ว คันฝนตก บางทีบ่ฮอดวันที่ 20 ซ้ำ เข้า 21 มื้อก็ดำได้เพิ่นว่า คันอยากให้มันคักอีหลีก็ 22 ฮอดวันที่ 22 คือเก่าเนาะ เดือนหนึ่งพอดี มันจังแข็ง คันฝนตกก็ได้ดำ คันฝนบ่ตกก็บ่ได้ดำ มันก็สิตกติเนาะ เผื่อเดือนหน้าวันที่ 22 พุ้น ยังอีก 20 กว่ามื้อ 22 มื้อ มื้อนี้วันที่ 31 นับแต่วันที่ 1 ไปก็ยังอีก 22 มื้อ แต่ได้ตกลำอยู่แล้วพี่น้อง กล้าบ่พอนาดอก มันห่างกะโดะ คันแม่นว่ามันพอดีนะ เออ พอนา อาจสิเหลือ แต่อันนี้ห่างปานนี้แนวใดก็บ่พอนา อันนี้สิเป็นข้าวเหนียวเนาะ บ้านเฮานิยมใส่ข้าวเหนียว แต่ในเฮือนนี่ใส่ข้าวเจ้าอยู่ตาหนึ่ง แต่ส่วนมากนะข้าวเหนียว ลางคนก็บ่ใส่ซ้ำได้ข้าวเจ้านี่ กำลังงามพี่น้องเอ้ย ข้าวกำลังงาม กำลังเขียวงาม ได้อาทิตย์ปลาย อีกบ่เหิงเนาะ ยังอีก 22 มื้อนี่ก็ได้ดำ คันฝนตกมีน้ำ คันบ่มีก็จูบน้ำดำ ฮอดยามดำเลยเนาะ ฝนบ่ตกก็ต้องได้จูบน้ำดำ แต่ข้าวเหนียวเต็ม บ้านเฮานิยมใส่ข้าวเหนียวพี่น้อง กล้า 10 ตา แต่บ่พอนาอยู่แล้ว มันห่าง นี่คันอยู่แบบสนแนวนี้นะ คือเลยนี่ งามเลยคันสนนี่ ถือว่าออกงามนี่ เหลียวไปเห็นเม็ดข้าวกากซากอยู่หม่องมันห่างแล้วมันบ่ออก ถ้าแม่นออกคู่เม็ดนี่ โอ้โห เหลือนา คำว่าเหลือนานี่ถือว่าดี คันบ่พอนี่ โอ้ย ยาก มันก็นี่ เม็ดข้าวนะ มันบ่ออก เต็มอยู่ ขนาดว่าหว่านใส่หลายๆ เบิ่ง ลองจับเบิ่งนะ ข้าวก็เบ่งได้ บ่แม่นว่าข้าวลีบ เบ่ง หากแต่มันบ่ออกนี่ เบ่ง มันเป็นอะไรเนาะ เฉพาะละไก่มันยังเข้ามากิน ข้าวเบ่งๆ อยู่ก็บ่ออก งงเลยพี่น้องเอ้ย บ่แม่นข้าวลีบ หากบ่ยอมออก ไฮ่นี่แฮงคัก ห่างจนบ่อยากลกพู้นแหละพู้น เหลียวเห็นแต่ผักแว่น คันผู้บ่ฮู้นี่บ่ได้คิดเด้ว่าเป็นกล้านี่ คิดว่านาหว่าน จนบ่มีฮอดอิหยัง ขาวเป็นแล่นเลย ที่แท้มันคือกล้าเด้อพี่น้องเด้อนี่ บ่แม่นนาหว่านเด้อนะ ตากล้า แต่มันเฮ็ดคือนาหว่านซื่อๆ โอ้ เดินทางในแฮงคัก บ่มีฮอดข้าวจักที แปนปานหยัง มันสิได้บ่พอห้ามัดนั่น คันเฮาเหลียวไปนี่นะ คือว่าเป็นตานาอยู่ บัดเฮาไปเบิ่งใกล้ๆ แล้วบางๆ หนึ่ง อันที่เหลียวไปเขียวนะ บัดเบิ่งไปใกล้ไปบางๆ หนึ่ง บ่ได้เขียวคือเห็น บ่ได้นาคือเห็นในไกลๆ หม่องปลูกหม่องเงาะ กลายเป็นไฮ่นาเลย มันบ่งามเนาะ หม่องเงาะก็ได้ ก็เลยกลับมาเป็นไฮ่นาไฮ่ใหญ่ไปเลย ช่องมันเห็ดเฟืองก็มันบ่ออกบ่เนาะ นว่าสิมาเป็นจูมกะยุกะยะอยู่นี่เนาะ ฝนคันบ่ฝนเร่งอันนี้รอจนว่ามันเน่า เน่าคักอันนี้พู้นแหล้ว มันยังสิเกิดเห็ด คลิปนี้ก็ขอลาไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์เป็นกำลังใจให้เคยหลานเด้อ พ้อกันใหม่คลิปหน้าพี่น้อง สบายดี